เฮาขี่รถมาแล้วเจอหมู่ทุกคน กำลังย่างข้ามทางพอดีเลย แล้วพอดีเฮาไปบอกชาวบ้านนะ แล้วก็เขาเจ้าเอาหมามาซอยไล่ทุกคนนะ พวกสว่านนั่นนี่นะ เฮ็ดให้มันอันนี้แหน่ เพราะว่าในนี้มันเป็นบาดนะ นี่ สบายดีตอนเช้าๆ ทุกคน ยินดีต้อนรับเข้าสู่ช่องบ่าวไก่บ้านนานะ โอ้ ฝนตกแฮงขนาดทุกคนเอ้ย โอ้ทุ เมื่อคืนนี่ เปิดโล่งโพดเถียงกะ สาดเข้าไปเบิดเลย เดี๋ยวตื่นเช้ามาก็นึ่งข้าว โอ้ เมื่อคืนนี่ได้รับข่าวดีทุกคนนะ ได้รับข่าวดีเมื่อคืนนี่ พอดีเฮามาตั้งแต่พุ้น เฮามาตั้งแต่โคกพุ้นแหละ พอดีไปส่งลูกสาวเนาะ ไปส่งลูกสาวอันอยู่นำป่า อยู่ในนี้นะ ใกล้ๆ นี่แหละ แล้วขี่รถมา เฮาขี่รถมาแล้วเจอหมู่ทุกคน กำลังย่างข้ามทางพอดีเลย แล้วพอดีเฮาไปบอกชาวบ้านนะ แล้วก็เขาเจ้าเอาหมามาซอยไล่ทุกคนนะ เอาหมามา แต่ว่าหมากะระดับเจ็ดโตเมื่อคืนนี่ฮะ เฮาก็ย่านแต่บ่ได้ จนบ่ได้ถ่ายให้รับชมนะเมื่อคืนนี่ฮะ คิดว่าเฮาย่านมันไปเด้ พอดีไปเจออยู่ในหั้นนะ ในแคมทางนะ รถอยู่ในบางไฮนะ มันย่างเข้ามาหั้น แล้วพอดีไปตามเขาเจ้ามา เขาเจ้าเอาหมามาปุ๊ดเดียวหนึ่งทุกคน ป้อง หมาเขาเจ้าแน่นอนอีหลี หมากะบ่พอหั้นชั่วโมงหนึ่งนะ หมาเขาเจ้าแล่นเข้าไปแล้วก็ถืกกึ่น แล้วก็มันอ้อมเลยบาดนี้ฮะ ป๊อดโธ่ แน่นอนนะ นี่เก่งหมานะ ยอมรับเลย นี่ เรียบร้อยเลยทุกคน เชือกนี้ผูกตลอดนะบาดนี้ แต่ว่าบ่อนคอนะทุกคนนะ บ่อนคอนี้หมากัด เฮาคิดว่าบ่รอดได้คืนนี้ เลือดไหลหลายอีหลี เดี๋ยวจักหน่อยยังสิหายามาทาให้ แต่ว่าในคอนะ เป็นแผลแบบใหญ่เลยนะ แต่คิดว่าบ่เป็นหยัง เพราะว่ามันบ่ได้เจอจุดสำคัญเลย บ่อนนี่แหละ บ่อนถืกคม พอดีเขาเจ้าเอาหมามาซอย มาซอยไล่กะให้เงินเขาเจ้า 300,000 เมื่อคืนนี้นะ แต่กะบุดเดียวหนึ่งมาแล้วกะมาครับ ส่ำว่าเขาเจ้าไปการเลยนั่นนะทุกคน ไปหาเลาะการเลย แล้วหมาเขาเจ้าอันนั้นก็เลยบอกให้เขาเจ้ามาทางนี้เลย ซอยไล่แนววะ มาแล้วก็ ปุ๊บปั๊บบุดเดียวเลย โอ้ย ถือว่าได้เลย ได้คืนเลยทุกคนนะ แต่บาดนี้ก็สิระวังกว่านี้นะ เพราะว่าช่วงใดนี่เฮาก็ส่ำว่าชะล่าใจเนี่ยก็ว่า เพราะว่ามันเบิ่งมันคือฮู้ๆ นั่นนะ เฮาก็เลยคิดอยากปล่อยมันแหน่กับปานนั้นเนี่ย แต่ที่จริงแล้วนะ โอ้ย มันก็รักพอมันเลย หมูป่านี่ ส่ำว่าไว้ใจบ่ได้นะ บ่ว่าสิฮู้หรือบ่ฮู้กะ ถ้ามันใหญ่มาส่ำใดส่ำหนึ่งเนี่ย มันก็บ่ควรปล่อยดอก เดี๋ยวเฮาก็สิเฮ็ดคอกเพิ่มขึ้นอีกทุกคนนะ เฮ็ดสูงขึ้นอีก แต่กะเดี๋ยวพวกตอไม้นี่ก็น่าสิได้ตัดออก ให้มันกว้างหน่อยจักหน่อย เสียดายมันนะ เดี๋ยวเฮาสิเอาหมูนะ หมูบ้านมาใส่นำทุกคน เอาหมูบ้านมาใส่พอให้มันได้เป็นหมู่ แต่ถ้าเฮาเฮ็ดแนวนี้แล้วเฮาผูกเชือกนะ บ่ย้านละบาดนี่ มันถือว่าออกกะบ่ย้านนะ ก็ยังคาเชือกอยู่ ยังว่าไคมันไปบ่ไกล แต่ว่ารอบบ่งใดนี่ เชือกบ่มีเลย เฮาก็สละใจตัดถิ่มโลด มั่นใจในคอกว่ามันอยู่ แล้วก็คิดว่ามันบ่น่าสิแซงปานนั้น บัดได้แท้มันเฮ็ด โอ้ย เปิดอาลาดเลยทุกคน ถือว่าเป็นบทเรียนนะ อ้าว จั่งใดก็ตาม มาแล้ว ได้คืนเลยทุกคนนะ เดี๋ยวบัดนี้ เดี๋ยวสิไปหาเลาะเก็บเห็ดก่อนทุกคน เก็บเห็ดเอาไปแช่ตู้เย็นไว้ เห็ดนี่ก็ออกหลายอยู่ อันนี้เมื่อคืนนี่ทุกคนไปตามหมูนะ แล้วก็เจอแล้วก็เก็บมา ช่วงนี้มันได้เห็ดทุกคนนี่ ตัวนี้นะล้างไว้ อ่ะ เดี๋ยวไปเก็บเห็ดก่อนทุกคน เมื่อคืนนี่ฝนตกแฮง ตกแฮงผัดค่อนจะแจ้งเลยทุกคน 3 โมงครึ่งนะ เมื่อคืนนี่ตี 3 ครึ่ง ฝนจั่งตก คันแม่นตกตั้งแต่ตอนหัวแลงจะได้และอึ่ง อันนี้มันบ่ออกแล้วอึ่งเนี่ย โอ้ โอ้ นี่ ฮะ เก็บก่อนทุกคน นี่ โอ้ เบิ่งคือฝนสิตกอีกแล้วมื้อนี้ฮะ กลางเว็นกะ โอ้ ตัวนี้กะ ทุกคนเอ้ย โอ้ งามๆ เลย ฝนลงแล้วทุกคน สงสัยมื้อนี้หมดมื้อละ เบิ่งจากท้องฟ้าได้ เดี๋ยวจักหน่อยก็ลงนาเลยทุกคน ฮอดยามลงนาอีกแล้วนะ เดี๋ยวประมาณอันน่าจั่งออกไปหาซื้อน้ำมัน น้ำมันช่วงนี้ก็ โอ้ย แพง น้ำมันแพง อ่ะ มาแต่หาเห็ดกับพอดีฝนหยุดทุกคนนะ เดี๋ยวเฮ็ดกินกัน ไปได้ สบายดี เป็นบ่สบายดีกัน เดี๋ยวเห็นเลยล่ะ โอ้ย แนวใดสบายดี สาวหยังนะ นี่ก็เห็ดเด็กน้อยมาของใดเนี่ยนะ เดี๋ยวเอาตัวนี้ อ่ะ ขอแกงเลย ตัดแล้วบ่ ตัดหน่อยนึง เดี๋ยวตัดหน่อยนึง บางทีก็เต็งล้างไอ้สิ เดี๋ยวสิเฮ็ดตัวนี้กินนะ แล้วก็อึ่งคือเก่าทุกคน ช่วงนี้กินแต่อึ่ง นตกอันนี้บ่พอ เออ มันนั่งชัดจ้ะ มาแม่แม่ง บ้า มันขึ้นน้ำ เออ เอา แล้วแหละ จิ้มมึงดูล่ะ แซ่บปะ โอ้ ผักบ่ขาด แม่แม่ เดี๋ยวมื้อนี้หั่นสิได้แซมมัน แซมมันแล้วก็สิได้เมือไถนาทุกคน ไถนามื้อ บ่ แซมมันแล้วมันนะ พอดีประมาณสิ้นเดือนนี่นะ วันที่ 1 นะประมาณ คือว่าเขาแซมเมื่อ เขาน้ำเมื่อละ เขาว่างเขาเมื่อละ นั่นน่ะ ขึ้นบาร์เลยน่ะ อย่ามัน เออ เอามัน เอา ฝนตกแรงอยู่กัน ฝนก็มาอีกแล้วทุกคน นอนดิ ไปแล้วนะ ถ้าฝนตกแฮงๆ นี่จะไปหาปลาบืนคักแต่ได้ หาปลาบืนใช่ปะ อยู่หน้า ไปอ่าง กินข้าวแล้วก็แซมมันก่อนทุกคนนะ มันนี่ก็ โอ้ ตายหลายพอสมควรอยู่ได้ เพราะว่าเฮาปลูกช่วงหน้าฝนทันได้ตกซ้ำ เดี๋ยวอันนี้มันแล้วเลยก็ไปไถนาลงนาต่อนะทุกคน ส่วนหลายเนี่ยมัน อันนั้นแล้วมันสิตายเลย นี่ แต่ถ้าโตบางอันก็มันตายทันได้หมดแล้ว บ่แล้วมันป่งขึ้น เดี๋ยวเสียบแทน นะ นี่เดี๋ยวเบิ่งหมู่ก่อนทุกคน เบิ่งในนี้ เห็นไหม เห็นไหม เอาสิ เดี๋ยว เดี๋ยวเปลี่ยนเสียงให้กัน บาดคักอีหลีทุกคน บาดจนว่ามัน จนมันบ่แฮนะ โพดเลย อ่ะ เดี๋ยวเฮามัดปลาไหลไปนั่นนี่ เพราะว่ามันอันนั้น อ่ะ ผูกสว่านนั่นนี่นะ เฮ็ดให้มันอันนี้แหน่ เพราะว่าในนี้มันเป็นบาดนะ นี่ เอาน้ำมันใส่มันได้นี่ เป็นคันเลย นี่ นี่ได้ เบิ่งกันเอาอันนั้นก็ฮู้ แต่ว่า พออันวิดอันนั้นมันไปเลยนะ เลยปล่อยบ่ได้นะ บัดนี้มีแต่สิผูกไปเลยทุกคนนะ อยู่ในคอกก็ต้องผูกไว้ เมื่อคืนนี้มันโดดออกได้เฉยเนี่ย โอ้ โอ้ คือสิหิวขนาดเลย พอเฮาเกือเข้าเลยก็ โป๊ดโธ่ พอเฮาเกือฮ่ำเกืออันอาหารแล้วก็กินขนาดเลย คือสิแม่นหิวแฮง จากที่ว่าหลายมื้อนะ มันไปนะ แต่ก็ถือว่ากลับมาแล้วทุกคน บาดนี้ก็ หมาแดงก็ได้คู่ละ แต่นี่เฮาผูกไว้เลยบาดนี้ คือสิบ่ได้อันนั้นเลยทุกคน คือสิบ่ได้ปล่อยเลยนะ บาดนี้ฮะ หมาก็กินฮ่ำ หมูก็กินฮ่ำ อันนี้แหละขาดสิได้นะ ว่าเมื่อคืนนี้ขับรถมาแล้วก็ พอดีรถสามารถแล่นตัดหน้ารถเฮา ขาดสิเป็นของเฮาจังใดก็ยังได้คือเก่าทุกคน อ่ะ นี่ก็เดี๋ยวปลูกมันเรียบร้อยทุกคน มื้อนี้แซมมันนะ ก็บ่ได้ว่าถึงขั้นว่าปลูกดอก แบบไปอันนั้นเบิ่งตัวใดมันทันได้ตายหมด หรือว่ามันกำลังเกิดก็ เฮาก็เสียบไปคือเก่า ตัวใดมันอันนั้นเฮาก็ปลูกแซม อ่ะ นี่ก็เดี๋ยวบางใดนี่พากันพักผ่อนกินข้าวทุกคนนะ แล้วก็เดี๋ยวสิได้อันนั้นแหละ นี่ก็เริ่มจะค่ำแล้ว เดี๋ยวสิเมือหาส่งลูกสาวก่อน เดี๋ยวจังใดก็เจอกันในคลิปวิดีโอต่อไปทุกคน บ๊ายบาย ไปเชอ ไปอาบน้ำห้วย ไปอาบน้ำห้วยบ่ เออ แล้วไปเชอบาดนี่ แล้วก็ต้มตำน้ำปลา เออ แล้วไปเชออีก ปลาขอนั่น เมือบ่ แล้วก็เมือ เออ เอา